조물조물 이빨로 흙 반죽을 해볼 거야. 어때? 흙 반죽? 색깔이 얼마나 예뻐질까? 글쎄. 아, 밟지마 임마. 거긴 다져야 돼. 거기도 또 기다려봐. 다 채웠어요, 너? 야, 많이 채웠다나 그래도. 이제 이 섰다가 가잖아. 많이 했어. 연재는? 연우야, 근데 여기 반대편부터 여기 다 채워야 될 것 같은데? 그건 이따가 치워도 돼. 그래? 그거 아빠 쓰는 거야? 아빠 쓰는 거야. 만지면 안 돼. 그거 아빠 쓰는 거야? 망치도. 그래서 들어가자. 나도 정아처럼 하고 싶은데. 거기 모종삽 아까 쓰던 거 어딨어? 엄마 쓰던 거. 그걸로. 여기 다 집어넣어, 구멍에다가. 나 만나도 나 여기 나도 같이 해도 되지? 같이 해도 돼. 채워. 아빠 뭐 하단 금방 하나 만들고 쫙 채워서 저쪽만 볼 때 좀 박아주고. 지난번처럼 막 다져야 되나? 아니야 이거 내 걸로 네. 고추 볼 때 갖다가 때려 박는다니까. 음. 2개씩 저기 못 쓰는 거 저기 밑에 가서 여기다가 막 3-4개씩 때려 박아. 지난번에 괜히 꼬물상에 갖다 줬나 보다. 그러니까 그거 다 때려 박으면 되는데 3-4개씩만 그러니까. 여기다가. 엄마도 해. 엄마는 아까 많이 했잖아. 이제 엄마 들어가서 밥 해야 돼. 어디야 깨져 임마. 이거는 네가 칠 수 있는 게 아니야. 정아가 핸드폰이 좀 좋대. 또 정아 핸드폰 보려는 거 아니야? 핸드폰에 보려는 거는 돌을 나도 봐요. 금방이지. 음. 오늘 요거 다 닦고 들어가서. 야, 노현우, 그렇게 아무 데나 던지면 어떻게 빨리 올려놔.